తొలకరి చిరుకువ విరిసిన పెదముల చిరు చిరు నగవుకు నీవే కారణమా. జన్మల పుణ్యం నీలా నాకే తారసపడనే, నిన్నే కలిసిన క్షణమే మరిచిపోలేని జ్ఞాపకమే. కలలో చూసిన చిత్రం నిజమైనాకే కనిపిస్తుంటే, ఎన్నో రంగుల వర్ణం విరిసే మదిలో ఈ పూటనే. పరిచయమే పరిణయమై ఏడడుగులు నడిచిన క్షణమే, ఈ బంధం శాశ్వతమని సంతకమే చేసామోనే. సగమే చేయాలి నీ పయనం తోడు నీడై, సాక్ష్యంగా నిలవాలి ఇరువురము ఒకటే మాటై. చిగురించిన ఈ ప్రేమే మన కథని దాటి నడిపించనులే, మన మధ్యన అనుబంధం ఏమంటే మనసులకే ప్రతిబింబమే ఉందామేలా, తరములకే ఆదర్శంగా చూద్దాం పదా లోకాన్ని సరికొత్తగా. అయ్యో మామయ్య, వద్దన్నగానే ఇటు పెళ్లి చేసుకున్నావు, ఏం చూద్దామయ్యా కానీ ఇక పెళ్లి. హ్యాపీ మ్యారీడ్ లైఫ్ బోత్ ఆఫ్ యూ. అత్త ఏం భయపడకు, మీ ఫ్యామిలీ వదిలేసి వస్తున్నందుకు బాధపడుతున్నావు అనుకుంటున్నా. ఏం బాధపడకు, మేము ఉన్నాం కదా నీకు లైఫ్ లాంగ్ మస్తు చూసుకుంటాంలే. హ్యాపీ మ్యారీడ్ లైఫ్ బాబాయ్ పిన్ని. పిన్ని, నువ్వు మమ్మల్ని అందరినీ ఎలా చూసుకుంటావో నాకు తెలీదు, కానీ ఇప్పుడు మాత్రం అందరినీ సంతోషంగా చూసుకోవాలని మనస్ఫూర్తిగా కోరుకుంటున్నా. వన్స్ అగైన్ హ్యాపీ మ్యారీడ్ లైఫ్ పిన్ని అండ్ బాబాయ్. హ్యాపీ మ్యారీడ్ లైఫ్ సాయి. ఇవాళ నుంచి నీ పని అయిపోయింది, రేపటి నుంచి మమత నీకు చుక్కలు చూపిస్తా ఉంటది. నీకు పెళ్ళాన్ని కంట్రోల్ చేసుకోవడం తెలుసా సాయి, లేకపోతే నా కాల్ నేను చెప్తా. ఎనీవే హ్యాపీ మ్యారీడ్ లైఫ్ వన్స్ అగైన్. మేమే పెళ్లి చేసుకొని బాధపడుతున్నాం అంటే మళ్ళీ నువ్వు చేసుకుంటున్నావా దేవుడా. సర్లే కానీ ఇంకా హ్యాపీ మ్యారీడ్ లైఫ్ బోత్ ఆఫ్ యూ. హ్యాపీ మ్యారీడ్ లైఫ్ బోత్ ఆఫ్ యూ. థ్యాంక్స్ ఫర్ బీయింగ్ ఏ పార్ట్ ఆఫ్ యువర్ లైఫ్. ఐఎమ్ వెరీ లక్కీ టు హ్యావ్ యూ బోత్. హ్యాపీ మ్యారీడ్ లైఫ్ వన్స్ అగైన్. హ్యాపీ మ్యారీడ్ లైఫ్ సాయి అన్న. ఫస్ట్ కూతురు పెళ్లి అయింది, తర్వాత పెద్ద కొడుకుది. కోడలు బాగానే ఉంది, అల్లుడు బాగానే, బిడ్డ బాగుంది. కానీ ఇప్పుడు ఇక దేవుని దయ వల్ల సాయి పెళ్లి అయింది. చాలా హ్యాపీ. 2 కోడళ్ళు, అల్లుడు, బిడ్డ. కానీ నా లోటు ఏంటంటే మా భర్త లేని లోటు సచ్చేదాకా తీరదు. ఇక అంతే, ఎంత చేసినా తను లేని లోటు అయితే వేస్ట్. ఇక పిల్లలు అయితే బాగానే చూసుకుంటారు నన్ను చాలా వరకు అయితే. నా 2 కొడుకులు, నా బిడ్డే. ఇక మా సాయిరాం పెళ్లి అయిందంటే ఫుల్ హ్యాపీ. సాయిరామ్, అల్లారు ముద్దుగా సాదుకున్నామా అమ్మాయిని మీ చేతిలో పెడుతున్నా, మీరు మంచిగా సాదుకోండి.
నేనే కావాలని చేసుకుంది మమత. నా బలం నా భార్య.